నా పేరు కే గోపాలకృష్ణ అండి. యూనియన్ బ్యాంక్ సీనియర్ మేనేజర్గా పనిచేశాను. మా ఫాదరు రైల్వేస్లో సీనియర్ సెక్షన్ ఆఫీసర్గా చేశారు. మనం సడన్గా 11వ తారీఖు తీసుకొస్తే కఫం ఎక్కువైందని జాయిన్ చేసి ట్రీట్మెంట్ చేసినారు. రాత్రి 1 గంట టైంలో సడన్గా హార్ట్ ఆగిపోయిందని మీ హాస్పిటల్ నుంచి వచ్చింది ఫోను చేశారు. ఇప్పుడు మామూలుగా నార్మల్గా వచ్చేసారు. డాక్టర్ నాగభూషణ్ ఆయన ఇప్పటిదాకా ఫాదర్ మదర్ని కూడా సేవ్ చేసుకొస్తున్నారు. ఫాదర్ ఏజ్ 93 ఇయర్స్, మదర్ ఏజ్ 85 ఇయర్స్. కిమ్స్ సీతంధార స్టాఫ్ అండ్ మేనేజ్మెంట్కి మళ్ళీ నాగభూషణ్ గారికి థ్యాంక్స్.